아. 아? 어제보다 엄마가 조금 더 갈았어. 아? 쭉 다리 쭉. 머리 좀 더 펴야 되지 않아? 어. 이게 뭐야? 65.8이요. 업무이고요. 65.8. 7.7kg인데 지금 이륙되는 뺄게요. 7.5. 네. 쳐다봤어. 깍깍 소리에 쳐다봤어. 응? 엄마? 아빠 뾱뾱은 안 좋지? 아버님 그 뾱뾱이가 아니에요. 응? 엄마? 280 곱하기 2면 얼마예요? 560? 1kg에 7,000원. 왜 이러고 있어? 침이 한가득 나왔어. 어? 아빠야. 응. 우리 해줄게. 배고팠지? 아이고, 배고팠어. 냠냠.
뭐라고 하나? 침 그렇게 떨어지기 있어? 응? 이게 뭐야? 인정이 안 돼. 어이구. 괜찮아. 엄마. 엄마 지치기. 엄마 지치기. 아니야. 아이고. 어이구, 엄마 지치기. 하나 이거 봐. 하나 이거 봐. 엄마 소리. 엄마 소리.